มานี่เพราะอาศัยบุญเป๋นอันดับแรก และตี้ว่าเกิดมาแล้วมีกรรม มีกรรมแม่น มันเหมือนกับตะเกียบอะ โยมตังหลาย ถ้าเวลาโยมจะใจ๊ตะเกียบ เช่น เอาไปหนีบก๋วยเตี๋ยวนี่นะ มันจะต้องมีสองอัน ถ้ามีอันเดียวมันคีบบ่ได้ มีบุญก็ต้องมีบาปติดมา เพราะเฮาต้องเวียนว่ายต๋ายเกิด เกิด เกิด ต๋าย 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 เกิด เกิด มันเป๋นตี้ผะเสริฐอย่างสักอย่าง ยิ่งเฮาเกิดมาเป๋นคนแตนตี้จะมาทำบุญ มาสร้างบาปสร้างกรรม ข่มเหงเต๋งเต็ก อาฆาตพยาบาท ติฉินนินทากั๋น ต้องมีอย่างนั้น ทอดแท็กเข้าหากั๋นนี่ ตั๋วไปอู้ไหนเนี่ย อู้นี่หายนี่เนี่ย ตั๋วเนี่ย เต๋มสันกูเลยครับ อู้นี่หายนี่ นี่ โอ้ บึดมันจะติ บึดมันจะเล่า โยมตังหลาย ถ้าว่า ผ้าลายเล่าขวัญผ้าลาย ผ้าลายเล่าผ้าเหลืองก็มี อย่าบอกเฮ้อ โอ้ เดี๋ยวนี้คนก่อนเปิ้นว่ามานับต่อเฟืองหื้อนับเม็ดข้าว มานับตุ๊นับเจ้าหื้อนับผ้าเหลือง สีบะโนเนืองผ้ากาสาวพัสตร์นี่ ผ้าเหลือง ก่อนนี้เงาตุ๊เจ้าบ่ดาย เปิ้นก็บ่ย่ำเนาะแม่อุ๊ยเนาะ ก๋ายหน้าตุ๊เจ้ากับเงาเปิ้นมีหั้นนะ เปิ้นมันจะมาย่ำเงาเว้นเหีย บ่าเดี่ยวก๋ายหน้าตุ๊เจ้ารถฝ่าไฟแดงนี่ สิ้นไปจะบุบหน้าตุ๊เจ้าละ เพื่อฮู้คิงสุมาเตอตุ๊อยาก ต้านตังหลาย บ้านเมืองสมัย คนเฮาสมัยไก๋วัดแต่เล้า ตึงหนุ่มและเฒ่าซ้ำบ่เหมือนกั๋น กิ๋นตานบ่ฮู้บ่เข้าใจ๋กั๋น สนุกม่วนงันตี้ไหนไปหั้น ก่อนผ้าลายเล่าขวัญผ้าลาย บ่ต้องกั๋วโยม นั่งกั๋นเป๋นสามเป๋นสี่นี่นะ นั่งกั๋นเป๋นวงนี่นะ ก่ำลังเล่าขวัญกั๋นนี่นะ ห้ามลุกเน่อ ห้ามลุกเด็ดขาด คนใดคนนึ่งลุกปุ๊บโดน คนน่ะ คนตี้มันลุกไปน่ะ โดนแน่นอน อีนั่นก็เหมือนกั๋นนะ แต่งมันเล่าเปิ้นเป๋นอย่างนั้นจะแด้ เสียเปิ้นไปตังเพศ แล้วเปิ้นลวดไปเข้าห้องน้ำ แล้วลวดปิ๊กมาตังหลังอย่าง มันหัว เหลียวก็ เฮ้อ มีเนี่ย เออ ป้อแม่ตังหลาย เพราะนั้นเฮาจะทำคุณงามความดี ใผจะติจะว่าจะย้าย จะว่าดีว่าฮ้าย ว่าร้ายว่าเสียอย่างใดจ้างเขาเต๊อะ บึดมันจะเล่า ตุ๊เจ้าอยู่วัดมันก็เล่า เอาหมาก็เอาหมาไปป่อยหื้อตุ๊เจ้า หมางามๆ ดีๆ ก็เอาไป เอาหมาแข้งลากขาลาก ไปป่อยหื้อตุ๊หื้อพระ แล้วหมามันเห่า ด่าหมา ลวดตุ๊เจ้าปู้น หมาจัดหมาเนี่ย เปิ้นส่งข้าวหื้อหาบเลือด ยังมาเห่ากูอยู่หั้นโด้ ตุ๊เจ้าฮู้เรื่องแล้วแป๋งต๋าใสมับมับละ ตกลงมันด่าหมากับมันด่ากูเว้ย นี่แหละต้านตังหลาย ครูบาบุญจุ่มยังโดน ครูบาบุญจุ่มเอาหยัง เกิบก็บ่มี มีก้าบ่ากำเหียเส้น พัดเหียอั้น ก็ยังโดนเล่าอยู่นะ เฮาบ่บอกจื้ออะ ลีน่าจัง ลีน่าจังน่ะนะ หัวปูนะ เล่าแผวตุ๊แผวเจ้าปู้นละ อะหยังจะมาปกปักฮักษาหั้นแหม เปิ้นไปจ้วยละอ่อนติดถ้ำ ครูบาเปิ้นไปหยาดน้ำ แล้วกำหยาดน้ำเนี่ยโยมเป๋นธรรมทานเน่อ โยมจะว่าอย่างใดก็ได้ อย่างอุ๊ยหนานเปิ้นว่า เฮาว่าบ่ได้ เฮาก็กึ๊ดในใจ๋เอาก็ได้ บ่ว่าเป๋นทำนองตวยเปิ้น เฮาว่าบ่เป๋น เฮาก็ว่าในใจ๋เฮาก็ได้ ผีบ้าว่ามันยังได้บุญเลย วันนั้นมีละอ่อนบ้านหั้นน่ะ มันอุ้มถอบ ลิ้นไก่มันสั้นกั๋นใดก็บ่ฮู้ ตานขันข้าวหื้อแม่มันแล้ว มันก็ก๋ำก๊อกน้ำหยาดลงโฮงไป ไปหยาดปื๊นต้นไม้ เฮาก็ทำกั๋น ตังบ้านเฮาก็มีเหมือนกั๋น เฮาก็ไปลัก ก็ได้ยินเสียงอุ่มอ่ำ อุ่มอ่ำ อุ่มอ่ำ เฮาไปลักไปฟัง เฮาขอฟังมันก็ มันว่าอะหยังนี่ บ่ได้มันสักกำอะ เออ เอ๊ะ มันว่าอะหยังวะ แต่เฮามากึ๊ดแหมมุมมองนึ่งว่า ไอ้หมอนี่ ปากมันอุ้มถอบ แต่เจตนามันดีนะ มันนึกเถิงแม่ มันนึกเถิงป้อ ขณะเวลาหยาดน้ำ เอ้า ปากมันปากบ่ถอบอะ แต่เจตนามันดี อันนี้อาตมาว่าคบได้ คบได้ บางคนปากดี เจตนาบ่ดีก็มี โบราณว่าปากหวานก้นส้ม คืออู้ตังหน้าเป๋นแหมอย่าง ลับหลังเป๋นแหมเมี้ยว ตั๋วอู้สองหน้านี่ม่วนก่ะ โห ตั๋วไปเยียะก๋านตี้ไหนมา โอ้ อย่างมาผิวพรรณวรรณะ อย่างมางาม ตั๋วใจ๊ครีมอะหยัง เปิ้นไปอยู่ญี่ปุ่นเนี่ย เปิงอะเครื่องสำอางตังปุ้นมานัก ตั๋วผิวเนียนเนียน วันหน้าถ้าปิ๊กไปนะ ถ้าปิ๊กมาเหมือนกั๋นนะ ซื้อมาฝากเปิ้นตวยเน่อ นะ พอเปิ้นหลับต๋ากำเดียว ผ่อยังค้างคาก เป๋นหลุดจุดจิต หายแล้วอยู่บ้านเฮาไปเปิกหมด นะ อันนี้สมมุติเป๋นเรื่องหื้อฟังนะ เปิ้นฮ้องปากหวานก้นส้ม กำปากว่าแต๊ ในใจ๋บ่ต๋าม ปากว่าเอางาม ในใจ๋ซอบส้ม ติพระเถรเณรจี โอ้ แม้แต่ครูบาอาจ๋ารย์ก็ยังโดนว่า ครูบาบุญจุ้มก็ยังโดนว่า หาอะหยัง กับป้อขาวแม่ขาว กับพระหลาย โดนเหมือนกั๋นหมด อาตมายังโดนนี่นะ ไปผ่อในยูทูบ มีหั้นคนโจมตี๋อาตมา ทุกชุดทุกคลิป โอฬารนะว่า เตศน์ดีหมด แต่ว่าศรัทธาเปิ้นใค่หัวตั้ง เสียอยู่อย่างนี้ว่า ถ้าบ่ได้ 30,000 นะมันไปว่า โอ้ย อย่างมาใค่หุย อาตมาไปเตศน์เกยฮ้องเอากั๋นธรรมเปิ้นสักเตื้อโยม จริงๆ นะ อย่างมาวันนี้เฮาก็บ่ฮู้นะ ท่านพระครูจะถวายเต้าใดก็ยังบ่ฮู้เต้านั้นน่ะ เฮาแงะผ่อหื้อเขียวผลื่นนะ เนี่ยต้านตังหลาย โอ้ เป๋นตุ๊เป๋นเจ้าก็ยังโดน เฮาบ่เกยฮ้องเอากั๋นธรรมใผสักเตื้อ แต่ถ้าไปไก๋อะ มันแน่ คือบางเตื้อเจ้าภาพเปิ้นก็ถาม เฮาก็ตอบไป ถ้าเปิ้นบ่ถาม เฮาก็แล้วไป แต่ไปปิ๊กมาเถิงวัด พุทธเดินของนี้ เรื่องของพุทธเดินนะโยมนะ พุทธได้ไหนอ่ะ พุทธน่ะ หลายศพบาปปุ้นเนี่ย อ๋อ ลำปางหลายศพบาปปุ้นเนี่ย แล้วใส่เฮามาอี้อย่า อ๋อ แล้วลุกแม่อายไปปุ้นเนี่ย มันกี่กิโล น้ำมัน 1,500 จะอยู่นะโยมเน่อ คนขับงานละปันน่ะ แล้วน้ำมันแหมอ่ะ นี่อย่า อ๋อ ชีวิตเฮาเหรอ เอารถไปทิ่มไปต๋ำ ใผจะมาซ้ายเฮา ชีวิตเฮาเหรอ เกิดเฮาไปต๋าย มันจะมาสบเฮาอันนั้น มันจะมาตานหลัวหื้อเฮาอ่ะ มันจะมาฮอมผ้าไตรเฮาว่า มาลูก บางรายนี่โธ่ เฮายังไปบ่เถิงก็โทรมานำ อาจ๋ารย์ เถิงไหนแล้ว เดี๋ยวนี้เปิ้นจะทำพิธีแล้วนะ จะไหว้พระฮับศีลแล้วนะ เข้าใจ๋ไว้ๆ เน่ออาจ๋ารย์เน่อ โอ้ เฮาจะต๋ายยังบ่ว่า เตื้อโชเฟอร์ย่ำรถ ผมเฮานี่แว่ไปตางหลังหมดนะ กว่าจะไปแผวงานนั่น เตศน์เสร็จเรียบร้อย ไม่เคยมีใครโทรไปถาม อาจ๋ารย์ถึงวัดปลอดภัยหรือยัง เนี่ย เห็นไหม ชีวิตมันต้องสู้ ชีวิตนักเทศน์ ขอโยมได้โปรดเมตตา อยู่วัดไม่ติด และโยมจ๋า ถึงเวลาก็ต้องจร ทั้งร้องทั้งเทศน์ จนเหงื่อเปียกชายจีวร โอ้ เสียงเฮานี่เน็ตนักแก วันนะ เพราะว่าซอสดีต้องตราภูเขา เหล้าดีบางยี่ขัน น้ำมันดี ปตท. หมอดีต้องรามา ชาดีต้องชาตรากระต่าย นักเทศน์นักบรรยายดีต้องโอฬารเพชรแม่อายเท่านั้น นี่มีสโลแกน โอ้ มีก๋านตบมือ โอ้ ฮู้เรื่องเน่อป้อกำนัน เอ้า ถ้าโยมมีความสุขแล้ว เยียะหยังก็ทำ หยังก็ทำไปเถอะ มันไม่ไปเบียดเบียนอะไร ทำไปเถอะ แต่ถ้าจะหื้อมันเหมาะสมก็สาธุอนุโมทนาอี้ก็ได้ ถ้าตบมือนี่เหมือนกับอันเสรีรุ่งสว่างเนี่ย มันจะออกเวทีไหมอะนะ เอาละโยม เข้าเนื้อธรรม ออกไปนอกลู่นอกตางนักลำไปก็บ่ดี แต่ใค่หื้อโยมตังหลายมีความสุข ได้ยิ้มแย้มแจ่มใสนี่มันหลั่งสารเอนโดรฟินออกมา เปิ้นฮ้องว่าสารแห่งความสุข บ่ต้องกั๋ว อายุยืนแน่นอน แป๋งหน้าโจโป๊กโคกเลยนะ ไผไปบ่รอดอะ ถามหยังก้อมปากเนี่ย อีเข้าหลัง กับหยัง พิกา ไปหยัง ป้า ไปบ่รอดอะ กิ๋นข้าวกับหยัง อ๋อ กิ๋นข้าวกับน้ำพริก อย่าตั๋ว เอ๋ งามลูก ส่งเถิงจิตใจ๋นะ โยมตังหลาย แป๋งหน้าโจโป๊กโคกนี่ไปบ่รอดนะ อย่าง ใผก็บ่ใค่เข้าหา เตวดาก็บ่ใค่มาปั๋นปอนหื้อ ญาติโยม ครูบาบุญจุ่มยังโดน แล้วกำแผ่เมตตา ว่าเหมือนกั๋นสักตี้ ภาคกลางไปแหม แหมเมียว ภาคกลางนี่ วันนั้นไปบรรยายตี้ถนนสุขุมวิท ถนนสุขุมวิท ซอยปรีดีพนมยงค์ 71 คลองตัน นี่วันตี้ 15 ธันวาจะไปหั้นแหม สงสัยเขาติดใจ๋ นิมนต์ไปแหมรอบยกสอง วันตี้ 15 ธันวาจะไปหั้นตี้กรุงเทพฯ อาตมาไปฟังเปิ้น เออ มันก็แผ่เมตตาก็เหมือนบ้านเฮานะ แผ่เมตตาตังปุ้นนี่เปิ้นจะไปแหมเมียวโลก กุศลใดได้ก่อสร้าง หมดทุกอย่างบรรดามี กุศลนั้นฉันขอพี แด่ทวยเทพและเทวา ขอเทพยินดีรับเครื่องคำนับและบูชา เปิ้นว่าพร้อมกั๋นนี่ม่วนนะ ป้อแม่ตังหลาย นี่ แน่ ขึ้นมาตังเหนือเฮา ถ้ามาลำปางไปแหมเมียว ลำปางว่าแหมอย่างม่วนนะ ลำปางก็ว่าพร้อมกั๋นเปิ้นม่วน สัพเพสัตตา สัตว์ตังหลายตังมวล อัพพยากตาโหนตุ จุ่งอย่าเบียดเบียนกั๋นเต๊อะ ลำปาง เจียงใหม่ เจียงฮาย ละปูน ว่าเหมือนกั๋น เดี๋ยวอุ๊ยหนานนำละนี่ อิทัง ทานะกัมมัง นิพพานะปัจจโย โหตุ โน ยะยัง เปิ้นว่าโหนตุโนนิจจัง เออ อันเนี่ย โหนตุโนนิจจัง นะ อย่างครูบาบุญจุ่มเปิ้นก็ไปแหมเมียวลอ เปิ้นว่าอี้โล กุโสมีตี้ไหน มีใหญ่มีน้ำ อันเฮาข้าไล่สร้างบารมีมา ไหว้พระก็ไหว้เหมือนกั๋น บ้านเฮานี่ อิมินา สกาเลนะ ครูบาบุญจุ่ม โอกาสะ โอกาสะ จากได้ตั๋วข้ามีตังมือ 10 นิ้ว ต่างวางคิ้ว ก๋ายเกศา มายน ผู้จร ทพละ ตะละ สังขายาตนา เกี้ยวตังสาม นั่น นี่โยมตังหลาย เตสน์ก็เหมือนกั๋น บ้านเฮานี่ ดูราสะปุริสะตังหลาย ครูบาบุญจุ่มไปเมียว ดูราสะปุริสะตังหลาย ฝูงเกิดมาเมื่อลา จุ่งแต่งท่าดาฟัง ยังธรรมกาลีวันซ้อนโลก เปื้อเบาหื้อต้องตุ๊กข์โศกโศกา อันอริยานักปราชญ์เจ้าตรัสเล่าไว้สืบสายมา เฮาจักไขอรรถะบอกกล่าว หื้อฮู้ข่าวกองดี เปื้อเป๋นวิถาระกว้างขวางไป ไปหน้าไว้สอนคนโลกลายิ่งใจ๋ จุ่งได้แต่งใจ๋ภาย จ๋ำจื้อไว้ ใจ๋ ใจ๋จื้อจ๋ำเอาแต่ดีหลี อันว่าปี๋นี้นาเบาเหมือนปี๋เก่า ย่อมจะเล่าไปหลัง ฟ้าร้องดังเบาต๋ามสุภาพ วิบากหากนานา กาลานี้นา ตะวะเอาหารมาตานาผาก เอาหีดตันมาเป๋นหีดเมืองตน คนเตียวหนป่อยเอามาเป๋นใหญ่ เอาไก่มาตางเป็ด เอาเห็ดมาตางจิ๊นลาบ เอากาบกล้วยมาตางเป้ นี่ ทำนองเจียงตุง เก่งนักแก่เฮานี่นะ ได้ตึงเมืองได้